昏，犯者反省速勿怠慢，偃月快刀毫不留情，凭借公职敛财谋利，占为己有罪障万生，金银财宝善财善舍，大肆虚弥佛家一文，贪嗔痴爱心思不断，酒色财气强困真人，克己峻严难处下手，闻恶装聋闻道明聪，存养醒察心存未尽，除恶务尽斩草除根，气粗浮躁气盛生事，待人处事温良俭恭，至诚无息暗示无欺。26慎读时刻战经，见义勇为不分物我，万类相感以忠以